ఆగస్టులో అదృష్టమంతా ఈ 4 రాసుల వారిదే. మీరున్నారేమో చూసుకోండి. గ్రహాలు రాసుల స్థితి పరంగా ఆగస్టు నెల ప్రత్యేకమైనది. ఆగస్టు నెలలో కొన్ని రాసుల వారికి అనేక గ్రహాల రాసుల మార్పు వల్ల ప్రయోజనం కలుగుతుంది. ఆగస్టు మాసంలో శుక్ర, కుజ, బుధ, సూర్యస్థానాల్లో మార్పు ఉంటుందని జ్యోతిష్య నిపుణులు చెబుతున్నారు. మేషం, మిథునంతో సహా 4 రాశి చక్రగుర్తులు ఈ గ్రహాల స్థానంలో మార్పు ప్రయోజనాన్ని పొందుతాయి. ఆగస్టు నెల అదృష్ట రాశులు తెలుసుకోండి. మేషరాశి. మేషరాశి వారు ఆగస్టు నెలలో తమ వృత్తిలో పురోగతిని పొందవచ్చు. ధనం పొందే మార్గాలు పెరుగుతాయి. ఈ కాలంలో కుటుంబ జీవితం ఆహ్లాదకరంగా ఉంటుంది. ప్రతి పనిలో విజయం ఉంటుంది. శ్రమకు పూర్తి ఫలం లభిస్తుంది. విద్యారంగానికి సంబంధించిన వ్యక్తులకు ప్రయోజనం కలుగుతుంది. మిథున రాశి. ఆగస్టు నెల మిథున రాశి వారికి సంతోషాన్ని కలిగిస్తుంది. ఈ సమయంలో మీరు డబ్బును కూడబెట్టుకోవడంలో విజయం సాధిస్తారు. ఆర్థిక ప్రగతికి అవకాశం ఉంటుంది. పోటీ పరీక్షలకు సిద్ధమవుతున్న వారికి ఇది మంచి సమయం. కీర్తి ప్రతిష్టలు పెరుగుతాయి. సింహరాశి. సింహరాశి వారు ఈ కాలంలో కొంత రహస్య ధనాన్ని పొందవచ్చు. పాత స్నేహితుణ్ణి కలిసే అవకాశం ఉంది. అదృష్టం మీకు మద్దతిస్తుంది. నిలిచిపోయిన డబ్బును తిరిగి పొందవచ్చు. వృశ్చిక రాశి. ఆగస్టు నెల మీకు సంతోషాన్ని బహుమానంగా అందిస్తుంది. ఈ కాలంలో మీ ప్రేమ జీవితం బాగుంటుంది. భాగస్వామి మద్దతు లభిస్తుంది. ఆర్థిక పురోగతి ఉంటుంది. కుటుంబం మరియు వైవాహిక జీవితం ఆహ్లాదకరంగా ఉంటుంది.